শুভ সকাল, গুড মর্নিং সবাইকে। দেখো রাস্তাটা দেখো, সকালের ভিউটা না ऐसा ऐसा लगता है, सकाल का जो खुशबू होता है ना, असला जिंदगी ठंडा ठंडा हो जाता है। और हम भी है और दोस्त भी है, जा रहा हूँ इसे घूमने के लिए। पीछे में बैग लेके अभी जा रहा है घूमने। पीछे में कोई आई कोई नहीं आई हमको पता नहीं है, तो जाना है, जाने दो जिसको आना है। রতন আসাম ব্লগ ইউটিউব চ্যানেলটা সবাই সাপোর্ট করে দিও, আর একটা লাইক শেয়ার করে দিবা। শুভ সকাল का जो पानी टंकी মনে বলে লোকগুলি কাজ করতেছে। শুভ সকাল ফেসবুক পেজ, আমার একটা চ্যানেল আছে ফেসবুক চ্যানেল। ভিডিও ভালো লাগে তো অকমান শেয়ার করে দিবা, বেশি লাগে না, হালকা শেয়ার করে দিলে হইলো।